హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వీడియోలో నేను నా ఫ్రిడ్జ్ ఎలా నేను క్లీన్ చేసుకుంటాను, దాన్ని ఎలా నేను ఆర్గనైజ్ చేసుకుంటాను అన్నది చూపిస్తున్నానండి. దీనికోసం నేను ఫస్ట్ అయితే కరెంట్ సప్లై ఆఫ్ చేసేస్తున్నాను. దీన్ని స్విచ్ ఆఫ్ చేసేసి కాస్త దీంట్లో ఉన్న ఆ కూల్నెస్ అంతా తగ్గే వరకు అలా ఉంచి తర్వాత దీన్ని నేను క్లీన్ చేయడం స్టార్ట్ చేస్తాను. 1.5 month అయిందండి నేను ఫ్రిడ్జ్ క్లీన్ చేసి. సరే, క్లీన్ చేసినప్పుడు వీడియో తీద్దామనేసి అలాగ ఉంచేసాను. ఇప్పుడు కూలింగ్ అంతా తగ్గాక ఫ్రిడ్జ్ ఓపెన్ చేసేసి దీంట్లో ఉన్న సామాన్ అంతా పక్కనే ఒక టబ్ లాంటిది పెట్టేసుకున్నాం అనుకోండి, మనం అన్నీ చక్కగా టబ్లో పెట్టేసుకుని అది డైనింగ్ టేబుల్కి షిఫ్ట్ చేసేసుకోవచ్చు. ఇప్పుడు టబ్లో కొన్ని వస్తువులు తీసుకొచ్చాను కదా, అది మొత్తం నేను డైనింగ్ టేబుల్ పైన పరిచి పెట్టేస్తున్నాను. ఒక సైడ్ తీసిన సామాను అలాగే టబ్లో ఈజీగా ఉంటుంది మనకి షిఫ్ట్ చేయడానికి ఒకేసారి. ఇప్పుడు ఇంకో సైడ్ కూడా ఉన్న థింగ్స్ అన్నీ తీసి టబ్లో పెట్టేస్తున్నాను సెకండ్ ట్రిప్. ఇలా మన దగ్గర ఒక పెద్ద టబ్ ఉంటే పని చాలా సులువుగా అయిపోతుంది మనకి. ఇప్పుడు మొత్తం నా ఫ్రిడ్జ్ అంతా ఖాళీ చేసేసాను నేను. ఆ సామాన్ అన్నీ టబ్లో పెట్టేసి అది డైనింగ్ టేబుల్ పైకి షిఫ్ట్ చేస్తాను మొత్తం అన్నీ. ఇప్పుడు వీటిని కూడా తీసేసి నీట్గా సోప్తో వాష్ చేయడానికి టబ్లో పెట్టేసుకుంటున్నాను. చక్కగా సింక్ దగ్గరే నేను మొత్తం అన్నీ తీసి పెట్టేసి వాష్ చేసేస్తానన్నమాట. డిష్ వాషర్తో నీట్గా వాష్ చేసేస్తాను మొత్తం అంతా. ఇలా బాల్కనీలో మొత్తం కడిగినవన్నీ పెట్టేసుకుంటానండి, ఎండకి బాగా ఆరిపోయేటట్టు. ఇప్పుడు ఇంకో సైడ్ ఉన్న గ్లాస్ ఉంటాయి కదండి, ఫైబర్ గ్లాసెస్ అండ్ వెజిటబుల్ కంటైనర్స్, ఇవన్నీ కొంచెం డెలికేట్గా ఉంటాయి. అవన్నీ కూడా జాగ్రత్తగా తీసుకుని వీటిని కూడా సోప్తో బాగా వాష్ చేసుకుంటానన్నమాట. ఇప్పుడు వీటిని జాగ్రత్తగా ఇలాగా నీట్గా వాష్ చేసేసుకొని పెట్టేసుకుంటా. ఇవి చాలా డెలికేట్గా ఉంటాయండి, అందుకనే వాష్ చేసినప్పుడు కొంచెం జాగ్రత్తగా చూసి వాష్ చేసుకోవాలి.
ఇప్పుడు వీటిని కూడా బయట పెట్టి బాగా ఎండలో ఆరనివ్వాలి. ఈ ఫైబర్ గ్లాసెస్ బయట పెట్టనండి, ఇంట్లోనే దివాన్ పైన పెడతాను. ఇప్పుడు ఫ్రిడ్జ్ లోపల క్లీన్ చేయడానికి నేను డెటాల్ హ్యాండ్ వాష్ తీసుకుని అది వాటర్లో మిక్స్ చేసుకుంటా అండి. ఇప్పుడు ఈ వాటర్లో ఒక మెత్తటి క్లాత్ తీసుకునేసి బాగా ముంచేసి మొత్తము ఫుల్గా లోపల ఫ్రిడ్జ్ అంతా దీంతో ఈ క్లాత్తో క్లీన్ చేసేసుకుంటాను. ఇలా ఈ క్లాత్ వెళ్ళని ప్లేస్లో వచ్చేసి ఇలా నేను కాటన్ ప్యాడ్స్ యూస్ చేసుకుని ఇది మేకప్ రిమూవర్ ఉంటాయి కదండి, అవి ఆ కాటన్తో నేను మొత్తము ఇలాగా ఒక నైఫ్ హెల్ప్తో క్లీన్ చేసేస్తాను అనమాట. చూడండి ఎంత నీట్గా వచ్చేసిందో, లోపల ఉన్న డర్ట్ అంతా క్లీన్గా వచ్చేస్తుంది అనమాట, డర్ట్ మొత్తం అలా చేస్తే. ఈ క్లీన్ చేసిన వాటర్ అంతా వంపేసి మళ్ళీ ఫ్రెష్ వాటర్ పట్టుకొని మళ్ళీ క్లీన్ చేస్తాను. మళ్ళీ ఫ్రిడ్జ్ మొత్తం ఇప్పుడు ఈ ఫ్రెష్ వాటర్తో మళ్ళీ నీట్గా క్లీన్ చేసేస్తాను. మొత్తం దాంట్లో ఉన్న సోప్ అంతా కూడా పోతుంది, క్లీన్ అయిపోతుంది మన ఫ్రిడ్జ్. మొత్తం మనం ఫ్రిడ్జ్ వెట్ క్లాత్తో అంతా తుడిచేసిన తర్వాత మళ్ళీ మొత్తము ఒక డ్రై క్లాత్ ఒకటి తీసుకునేసి పొడిగుడ్డతో మొత్తం ఫ్రిడ్జ్ అంతా మళ్ళీ ఆ తడంతా ఉంటే పోయేటట్టు నీట్గా తుడిచేసి కాసేపు ఆరనివ్వాలి. చూడండి ఇప్పుడు మొత్తం ఫ్రిడ్జ్ అంతా క్లీన్గా అయిపోయింది. చూడండి కొత్త ఫ్రిడ్జ్లా మెరుస్తూ ఉంటుంది ఇలా చేసుకుంటే మనము. ఇప్పుడు ఫ్రిడ్జ్ మొత్తం ఆరిపోయింది. సూపర్ మార్కెట్స్లో మనకి కవర్స్ ఇస్తారు కదా, అవి వేస్ట్ చేయకుండా మనం ఇలా వాడుకోవచ్చు, ఏదైనా పడినా అంటుకోదన్నమాట. నేను ఈ ఫైబర్ గ్లాసెస్ పైన మన డైనింగ్ టేబుల్ పైన వేసుకునే ఈ మ్యాట్స్ ఉంటాయి కదా, అవి వాడతానమాట. ఈ మ్యాట్స్ వాడడం వల్ల ఏంటంటే ఒకవేళ పాలు, పెరుగు, ఫుడ్ ఐటమ్స్ ఏవైనా దీంట్లో పడిపోయినా సరే వెంటనే మ్యాట్ ఒక్కటి తీసేసి వాష్ చేసేయచ్చు. ఎందుకంటే దీని కింద ఉన్న ఫైబర్ గ్లాసెస్ చాలా డెలికేట్గా ఉంటాయి. ఊరికి అవి తీసి మనం కడుక్కునే టైంలో ఇరిగిపోయినా ప్రాబ్లం అవుతుంది అనేసి ఈ మ్యాట్స్ నేను యూస్ చేస్తాను. ఈ మ్యాట్స్ ఫ్రిడ్జ్ కనే కూడా అమ్ముతున్నారు, అమెజాన్లో కూడా అమ్ముతారు. బట్ నేనైతే డైనింగ్ టేబుల్కి వాడేస్తున్నానండి. ఇది కూడా పర్వాలేదండి, నేను 1 year పైననే అయింది ఇవి కొని, ఇప్పటి వరకు ఏం పాడవలేదు. సో మనం యూస్ చేసేదాన్ని బట్టి దీని డ్యూరబిలిటీ ఉంటుంది. నాకైతే ఇది బాగానే పనిచేసింది. ఇలా మొత్తం అంతా సర్దేసుకుంటానండి ఫ్రిడ్జ్ని మ్యాట్స్తో, ఈ ప్లాస్టిక్ కవర్స్తో అంతా. బాటిల్స్ పెట్టే చోటు నేను ఇవి పెట్టేస్తానమాట. ఇవి నేను చెప్పాను కదా మా డైనింగ్ టేబుల్ పైన పెట్టే ఆ మ్యాట్స్తో పాటే వస్తాయి. సో బాటిల్స్ పెట్టే చోటు నేను ఇవి పెట్టుకుంటాను. ఇదండి ఓవరాల్ వ్యూగా నేను చూపించేస్తున్నాను. మొత్తం నేను సామాన్ మొత్తం సర్దేశాను, ఫ్రిడ్జ్ మొత్తం క్లీన్ అయిపోయింది, ఫ్రిడ్జ్ ఆన్ కూడా చేసేసాను. సో నేను ఏవే సామాన్ ఎక్కడెక్కడ పెడతాను, నేను ఏమేమి స్టోర్ చేసుకుంటాను అన్నది మొత్తం ఈ వీడియోలో చూపించాను అనుకోండి, వీడియో చాలా లెంత్ అయిపోతుంది, మీకు బోర్ కొట్టేస్తుంది. అందుకనేసి అది ఇంకో వీడియోలో చూపిస్తాను. జస్ట్ ఇదేంటంటే నేను ఈరోజు మొత్తం క్లీనింగ్, ఓవరాల్ వ్యూ ఆర్గనైజేషన్, జస్ట్ డీప్ ఆర్గనైజేషన్ చూపించలేదు, జస్ట్ ఎలా ఆర్గనైజ్డ్గా పెడతాను అన్నది నేను ఓవరాల్ వ్యూ కింద మీకు చూపించేస్తున్నాను. మోస్ట్లీ నేను మంత్లీ వన్స్ డెఫినెట్గా ఫ్రిడ్జ్ క్లీన్ చేస్తానండి. ఈసారి మట్టు కొంచెం డిలే చేశాను, వీడియో తీయాలని చెప్పేసి కొంచెం డిలే అయిందనమాట నాకు. హోప్ మీకు ఈ వీడియో ఖచ్చితంగా యూస్ఫుల్గా ఉండుంటుంది అనుకుంటున్నాను. మీకు గనక ఈ వీడియో నచ్చితే లైక్, షేర్ అండ్ కామెంట్ అండి. కామెంట్స్ పెట్టండి, మీకు ఎలాంటి ఆర్గనైజింగ్ వీడియోస్ కావాలన్నా కూడా చెప్పండి, నేను చేస్తాను. మీరు కనుక నా ఛానల్ని సబ్స్క్రైబ్ చేయకపోయి ఉంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఇంకొక వీడియోతో మళ్ళీ కలుస్తానండి. అంటిల్ దెన్ బై బాయ్. థ్యాంక్ యూ ఫర్ యువర్ టైం.